มาครับพี่น้อง มาหว่านแหนำกันมื้อนี้ นี่ ฮือเหยาะ ฮือเหยาะ เรียบร้อยแล้วครับผม เดี๋ยวจะลงมือหว่านกันแหละครับ มาหาหว่านแหกินข้าวปลากันเนาะครับผม ปลาค่อใหญ่มีแน่นอนครับมื้อนี้ ผลงานจะเป็นจั่งใด เดี๋ยวกลับมาเบิ่งติดตามกันครับ เดี๋ยวจะหว่านบั้งแรกตรงนี้ครับผม นี่ หว่านบั้งแรกให้เบิ่งเนาะ ฮอดไสแห ฮอดไสวะ ก่อน เอาดึง เสียขาดเลย โอ้ย ขึ้นบ่ ห่วย ทางนี้คือบ่โผล่จักเทื่อเนาะพี่น้องเอ้ย พูดน้ำยืน มันโผล่แต่ มันมุดจักนาทีแล้วนี่ 3 ชั่วโมงกว่าแล้ว เออ ขึ้นมาแล้ว เอา เอ้ย โอ้ย โอ้ย บ่อยาก เนาะ มาหมานหน่อย อีพ่อเอ้ย ไอ้มูจิตาวได้แล้วครับ อาเจนยกขึ้นดิ หา 3 เดือนได้ตัวเดียวนี่แหละ ตัวกำลังงามเลยครับปลาค่อ มาแล้วครับพี่น้อง ตัวแรก ตัวแรก นี่ ตัวแรกของเฮา ปลากด เอาหันบ่แม่นจับอันเก่าบ่ ปลากดเหลืองๆเลยครับเบิ่ง โอ้ย หมาน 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 มา เตรียมของก่อนดิ ใส่ของ ยาวเด้อบัดนี้ ใส่ของท้องเฮาก่อนเนาะ นี่ปลากดลอยเห็นบ่นี่ ของ เครื่องของที่เดียวครับ เอ้ย เวลาหมอมุดเอา มุดเอา ตายพี่น้อง ปลาขาวงามเด้งนั่น เรื่องแปดคน โอ้ หมาน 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 เอา มิดเอามาอีกแล้วครับ ปลากด โอ้ ตัวเหลืองอุ้ยหุยเนาะ โอ้ย มุดแต่ละที่กันนี่ก็สนั่นหวั่นไหวนะ เดี๋ยวใส่ของเฮา ของท้องเฮ็ดงานอีกแล้ว พันเจ็ด เฮ้ย มันมัน เออ เอา บุญจันทร์เฮาขึ้นครับพี่น้อง เออ บังนี่ ราคาแก่บุญจันทร์ โอ้ หว่านแหบ่แตก หว่านแหบ่แตก ว่าเป็นรูปหัวใจว่าซั่นพี่น้องเอ้ย คักบ่ ตาย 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 ปากเดียว คักเลยเนาะ ป้า โอ้ ประมาณ 20 ได้เลย ปลาขาวมีแต่แม่งามๆพี่น้อง โอ้ สุดยอด สุดยอด พี่อ้ายว่าเอาขึ้นอีกแล้ว เอ้ย เห็นหางแล้วนี่ เห็นหางแล้ว ปลาหยังน้อที่นี่ เออ ปลากดใหญ่พี่น้องเอ้ย อัดอดอัดเลยนี่ นี่ นั่น อดอัด อดอัด โอ้ ไข่เต็มท้องเลยพี่น้อง ป๊าด อัดอดอัดเลย โอ้ พี่อ้าย ไข่จังนั้นตัวนี้ โอ้ ไข่จนเป็ดออกเนาะพี่น้องเอ้ย หมาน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  โอ้ มื้อนี้เพิ่นหมานปลากดเหรอ เมื่อกี้ก็เอาขึ้นอีกตัวหนึ่งบ่ได้ถ่าย สับแล้วครับ ทีนี้สับแล้ว เปะ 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 เขียงนี่มาตรฐานเลยแหละครับ นี่เขียงนี่สำหรับไอ้เขียงเดินป่า สายป่านี่ขาดเขียงบ่ได้เลยครับ เฮากะจิขั่นกันที่นี่ ขั่นฟักแซ่บๆ เบิ่ง ปลาขาว ปลาขาวปลาอีไทยครับ มาฟักครับผม ผักชีเฮาก็พร้อม เดี๋ยวขั่นก้อยจักหน่อยก่อนเนาะครับผม ใส่ข้าวคั่วพริกคั่วเรียบร้อยแล้วครับ หอมแดง บักนาว นี่ก้อยเฮา คักๆแล้วพี่น้องเอ้ย หอมบ่ หอมบ่ สุดยอดเลย หอม อุ้ย นี่เสร็จแล้วพี่น้องเอ้ย ก้อย คักคักคัก สดๆ เลย หวานๆ เบิ่งไง โอ้ ซิมแล้วเมื่อกี้นี่ สุดยอดเลยครับผม สุดยอดเลยครับนี่ เบิ่ง ก้อยแซ่บๆ กับต้มครับ ต้มปลากดใหญ่ ก้อยปลาขาว เฮ็ดกินอยู่ป่าอยู่ข้างหน้านี่มันแซ่บอยู่แล้วครับ นี่ เอฟซีเฮาก็หลายกัน ได้ที่บักเต่งนำก้นนาเตี้ยว่ะ ได้ที่เป็นโรคเต่ง